อ้ายโจก ตึงเจ้าหน้าตี้พนักงานทุกคนน่ะ ตี้อยู่ร้านนั้น ใจ๋ดี ใจ๋ดี ก็เอามาอู้ คนเก่งมีได้ในทุกที่ คนดีมีได้ทุกแห่งหน ตุ๊กข์สุขต้องพบเจอได้ทุกคน อยู่ตี้ต๋น อยู่ตี้ใจ๋ บ่ใจ้ใผเซาะหามาหื้อ เนี่ย ตี้อู้ว่าคนเฮาเนี่ยมันเก่งบ่เหมือนกั๋น เฮาจะไปกึ๊ดว่าหยังเฮาก็ได้หมด บางอย่างเฮาทำบ่ได้ก็มี มันอยู่ตี้พรสวรรค์ของใผของมัน ปี้น้องต้านผู้ฟัง คนดีเนี่ยมีปะเลอะ ไปตี้ไหนก็ปะก้าคนดี ปี้น้องต้านผู้ฟังกู้ต้าน ต่างก็เป๋นคนดีเหมือนกั๋นหมด เป๋นผู้ตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม เป๋นตี้ฮักของลูกของหลาน เป๋นตี้ฮักของคนตังหลาย แม้นบ่ได้ไปไหน อยู่บ้านอยู่จองฟังวิทยุ รายก๋านต่างๆ ก็ถือว่าเป๋นคนดีของลูกของหลาน เปื้อนำเอาความฮู้ นำเอาสิ่งตี้ได้ยินได้ฟังไปอู้ต่อ ความตุ๊กข์ความสุขเนี่ย ปี้น้องต้านผู้ฟัง มันจะต้องปะ ทุกคนจะต้องปะมัน บ่ใจ้ใผเซาะหามาหื้อ บางผู้บางต้านไปโต้ษอันนั้นไปโต้ษอันนี้นะ มันอยู่ตี้ตั๋วของเฮาเอง เคราะห์กรรมอะหยังตังหลายเนี่ย ปี้น้องต้านผู้ฟังนะ มันจะเกิดขึ้นกับตั๋วของเฮา เพราะตั๋วของเฮานะ เฮาไปเซาะหามันน่ะ ไปโต้ษนั้นโต้ษอันนี้ บางทีเปิ้นบ่ฮู้เรื่องฮู้ราวสักอย่าง บางผู้บางต้านไปโต้ษผีนะ ตี้เก๊าไม้หั้น ตี้ตางแยกอันนี้ ผีกะยักษ์พ่องว่าผีกะพ่อง ว่ากั๋นไปสะปะ สิ่งตังหลายเหล่านี้มันมักเกิดขึ้น มักจะปบปะกั๋นทุกคน อยู่ตี้ตั๋วของเฮา ว่าเฮาเยียะอะหยังลงไป บาปบุญคุณและโต้ษเนี่ย ปี้น้องต้านผู้ฟัง มันมี มันมี ถ้ามันเถิงเวลา พึบเดียวนะ ปี้น้องต้านผู้ฟัง แทบจะแก้ไขอะหยังบ่ตันสักอย่าง เหมือนกับเฮาขับรถ คนตี้ใจ๊รถใจ๊ถนนเนี่ย จะต้องบ่ประมาท จะต้องมีสติอยู่ตลอดเวลา จะไปหื้อมันพลาด ถ้ามันจะพลาดนะ แป๊บเดียวพลาด มีปัญหา ต้องไปโฮงพัก ต้องมีคดี ต้องทะเลาะเบาะแว้ง ต้องทำหื้อเสียเข้าเสียของ เพราะฉะนั้นสติกับปัญญาเนี่ยมันเป๋นของคู่กั๋น แล้วก็อยู่กับตั๋วเฮาอยู่ตลอด เฮาจะต้องฮู้จักเหตุ และก็ฮู้จักผล เนี่ยตี้กล่าวมาต๋อนต้นรายก๋านบอกว่าเวลาเฮาเยียะอะหยังเนี่ย หื้ออธิบายได้ เวลาละอ่อนมันใค่ฮู้นะ มันจะถาม อันนี้อะหยังอี่แม่ เปิ้นทำเปื้ออะหยัง มันถามลูก เพราะฉะนั้นกำตี้ว่าฮู้จักเหตุ ฮู้จักผล ฮู้จักต๋น ฮู้จักประมาณ ฮู้จักก๋าน ฮู้จักคน ประก๋านสำคัญต้องฮู้จักชุมชนนะ เฮาจะต้องฮู้จักชุมชน เหมือนกับกำโบราณตี้เปิ้นบอกว่า เข้าบ้านไหนหื้อเอาไฟบ้านหั้น และแถมสิ่งนึ่งตี้ละลืมบ่ได้ก็คือฮู้จักก๋านประมาณต๋น เฮาจะต้องฮู้จักประมาณตั๋วเก่า ปี้น้องต้านผู้ฟัง ฮู้จักประมาณต๋นเอง อย่างอี่ป้ออี่แม่ตี้นั่งฟังรายก๋านอยู่เนี่ย อันนี้กูกิ๋นบ่ได้ฮะ บ่ต้องกิ๋น ฮู้อยู่ว่าถ้าตั๋วกิ๋น ลงไปละกำเดียวนะ เออ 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 อยู่หั้น เป๋นเส้นเป๋นสาย ใผก๋ายไปก๋ายมาเอิ้นขอตบหลังหื้อกำเต๊อะ เออ บางหมู่บางต้าน ปี้น้องต้านผู้ฟัง อย่างบ่าถั่วเน่าเนี่ย มันเนาะ มันหอมเนาะ ถั่วเน่าแอ็บ เปิ้นฮ้องนะ เอามากิ๋นกับข้าว อี่ป้ออี่แม่บางคนกิ๋นบ่ได้หรอก ก้าสาบบ่ได้ก็เออ เป๋นเส้นเป๋นสายละ เฮาต้องฮู้จักประมาณตั๋วเก่า อย่างเฮาไปบ้านเปิ้น ก็ต้องทำต๋ามเปิ้นนะ กำว่าฮู้จักตั๋วเก่าเนี่ย ปี้น้องต้านผู้ฟัง ถ้าไปตี้ไหนฮู้จักก๋านประมาณตน เป๋นตี้ฮักชอบแก่คนตังหลาย คนตี้บ่ฮู้จักตั๋วเก่า บ่ประมาณตน ไปตี้ไหนเปิ้นจัง เปิ้นจัง คนเฮานี่ถ้าบ่ฮู้จักประมาณตนนี่มันเป๋นคนเหลี่ยมเนาะ เปิ้นฮ้องว่าคนเหลี่ยม คนอวดฮู้ บางทีเปิ้นฮู้สะปะแล้วเปิ้นบ่อู้ แต่หมอเนี่ยมันเหลี่ยม ไปอู้นะ ไปสอนสมภารเปิ้นเนี่ย ไปอวดฮู้เหลือเปิ้น ทั้งๆ ตี้ตั๋วบ่ฮู้จักเปิ้นแต๊ คนเฮาถ้าฮู้จักก๋านประมาณตน ฮู้จักตี้ต่ำตี้สูง ฮู้จักอันไหนควรบ่ควร ถ้าใผทำได้ ย่อมจักปะปบความเจริญตลอดกาล มีความสุขเต้าต๋าย ปี้น้องต้านผู้ฟัง นี่ครูบาอาจ๋ารย์เปิ้นบอก กำบ่าเก่าแถมกำนึ่ง อันใดบ่ฮู้ เหลวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย่อง อยู่ต๋ามกองธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักสอนไว้หื้อเก็บใส่ใจ๋ อย่าได้ค่ำขาลาวีแก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ขี้อู้มุสา อย่าสูบกัญชา อย่าปากั๋นกิ๋นเหล้า หื้อเคารพยำเก๋งคนแก่คนเฒ่า จะไปหูเบาง่ายล้ำ จะไปจุเขาเอาจ๋นชอกช้ำ อย่าเล่นดาบกล้าคมบาง อย่าไปสนับสนุนคนฮ้าย จะไปกึ๊ดย้ายผีสาง จะไปเยี่ยวต๋ามก๋างตาง บ่ดีเน่อเจ้า บ่ดีแกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ กับแถมอันนึ่งคือไปทวงหนี้ก๋างกาด เตียวอยู่ก๋างกาด ปะปะเปิ้นก๋างกาด เอิ้นก็ใจ๋ เมื่อใดมึงจะเอาใจ๊หนี้กูเนี่ย ไปสะหน้าเปิ้น สะหน้าเปิ้น ทวงหนี้ก๋างคนหลาย แถมกำนึ่ง จะไปถาก จะไปเอามีดถากไม้เข้าหามือตน แถมอันนึ่ง ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้สังคมรังเกียจขนาด ก็คือฉลาดแก๋มโกง โอ้ มันเป๋นคนตี้ฉลาดลวก แก๋มโกงนะ สิ่งตี้ทำหื้อครอบครัวแตกแยก แถมอันนึ่งก็คือไปหลงกิ๊ก หลงเมียน้อย โบราณครูบาอาจ๋ารย์เปิ้นกล่าวว่าจะไปหลงเมียน้อย จะไปหลงเมียน้อย จะเยียะหยังหื้อกึ๊ด ปี้น้องต้านผู้ฟัง หื้อกึ๊ด เถิงขี้เก่าขี้หลัง เถิงครอบครัวของตนเอง กึ๊ดว่าจะอยู่อย่างใด จะไปอย่างใด จะเยียะอย่างใดหื้อครอบครัวของตั๋วเองมั่นคง อยู่ดีสบายได้กิ๋นเหมือนเปิ้น เปิ้นไปไหนก็ได้ไป เปิ้นนุ่งเสื้อผ้าดี เฮาก็ได้นุ่งกับเปิ้น อยากอะหยังก็ได้กิ๋น มีสตางค์อยู่ในกระเป๋า ยิ่งภาวะตึงวันเนี่ย เศรษฐกิจบ่ค่อยดีอะ ปี้น้องต้านผู้ฟัง ตี้จริงอะ สตางค์มีปะเลาะ มีปะเลาะ มีกู้ตี้ เฮาลองไปเตียวแอ่วกาดเนาะ ต๋ามโต๊ะขายผัก โต๊ะขายสินค้าสะปะสะเปด กระป๋องใส่สตางค์มันตึงวางเหียกู้โต๊ะเนาะ แสดงว่าสตางค์มันมีป๋นเลอะ มีกู้ตี้เลย มีกู้โต๊ะ เฮาจะเยียะอย่างใดหื้อมันได้มา ปี้น้องต้านฟัง เฮาจะเยียะอย่างใดหื้อมีสตางค์อยู่ในกระเป๋าอะ ถ้าเฮาอยู่บ่ดายบ่ดาย มันตึงมาหาแน่ ถ้าเฮาบ่เยียะก๋านทำงาน เฮาบ่ใจ๊สติปัญญาเฮาทำงาน เปื้อเอาสตางค์มาไว้ในกระเป๋า เวลาอยากกิ๋นหยัง เวลาเปิ้นมาก๊ามาขายหยัง เฮาใค่ได้หยัง เฮาก็ได้ซื้อ เฮาก็มีตังค์ เวลาเฮาได้มา เฮาต้องประหยัดนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าใค่ได้หยังก็จ่าย ใค่ได้หยังก็กิ๋น ใค่ได้หยังก็ซื้อ กำเดียวมันก็หมด เพราะมันเป๋นของบ่มีขวัญ ในตี้สุดก็บ่มีสตางค์ ถ้ามีสตางค์นี่มีความสุข สุขตึงก๋าย สุขตึงใจ๋ อยากอะหยังก็ได้กิ๋น ใค่ไปไหนก็ได้ไป เฮาจะเยียะจาใดหื้อมันได้สตางค์ ต้องพิจารณาเน่อ ปี้น้องต้านผู้ฟัง เมื่อได้มาแล้ว เฮาจะจ่ายอย่างใด เนี่ย หื้อมันอยู่กับเฮาไปเมินๆ นะ จะไปจ่ายสะลุ่ยสะล่าย ถ้าจ่ายสะลุ่ยสะล่าย กำเดียวก็หมด อันไหนตี้มันบ่จ๋ำเป๋นเนี่ย ปี้น้องต้านผู้ฟัง ก็บ่ต้องไปสนใจ๋ ใจ๊จ่ายในตี้มันจ๋ำเป๋นนะ ในยุคปัจจุบันเนี่ย สิ่งล่อหูล่อต๋ามันนัก อันนี้ก็นำมาฝาก มาเล่า มาอู้สู่กั๋นฟัง ตี้นำเอาสิ่งตังหลายเหล่านี้มาอู้ เพราะก่อนจะเข้ารายก๋านก็มีคนโทรมาถาม อู้อะหยังสะปะอย่างเงี้ย เป๋นเกิ่งชั่วโมง แล้วก็ต้องขออนุญาตเน่อ ปี้น้องต้านผู้ฟังหลายต้านหลายคนโทรหานี่บ่ได้ฮับ เพราะต้องปิดเสียง หมอเปิ้นบ่ใค่หื้อฮับโทรศัพท์ มันไปรบกวนสมอง และเวลาของป้อหลวงสว่างนี่บ่เหมือนเปิ้น เวลาของป้อหลวงนี่บ่เหมือนเปิ้น ปี้น้องต้านผู้ฟัง ตี้ว่าบ่เหมือนนี่คือมันบ่ได้ยั้ง สวะตังนึ่ง เปียตังนึ่ง สวะตังนึ่ง เปียตังนึ่ง เป๋นอย่างอี้อยู่วันค่ำ นอกจากใค่หลับ ส่วนมากมันก็บ่ใค่หลับ นี่ ทำนั่นเปียนี่ อย่างอยู่ในห้องเนี่ย ปี้น้องต้านผู้ฟัง บ่ใจ้อยู่บ่ได้นะ บ่ใจ้ได้นอน กั๋นมานั่งเขียนหนังสือก็พิมพ์ กั๋นบ่พิมพ์หนังสือก็นั่งเขียน กั๋นก็แป๋งนั่นทำนี่ เยียะไปติ๊ก ติ๊กๆ จ๊อกๆ วันค่ำวันค่ำ แล้วโอกาสตี้จะไปหั้นไปนี่ในช่วงระยะตึงวันเนี่ย ไปไหนบ่ใค่ได้นะ ปี้น้องต้านผู้ฟัง ถ้าค่ำมาแล้วตึงไปไหนละ ต๋าบ่ใค่ดี ต๋าบ่ใค่ดีเต้าใด เวลาขับรถขับลางเนี่ยมันลำบาก ถ้าฝนตกซ้ำฮ้ายหมดสิทธิ์เลย เพราะนั้นต้องขอสุมาอภัย บางเตื้อบางทีถ้าเฮากึ๊ดว่าเฮาทำได้เฮาก็ฮับปาก บางเตื้อบางทีสิ่งไหนตี้เฮาทำบ่ได้ เฮาก็บ่ฮับปาก เพราะเฮาบ่ฮู้วันตังหน้า ปี้น้องต้านผู้ฟัง เพราะฉะนั้น ใผตี้จั้งชอบโทรมา อยากจะอู้ อยากจะขอกำแนะนำอันนั้นอันนี้ บางทีเวลามันบ่สะดวก เพราะว่าป้อหลวงต้องเยียะอันนั้นเยียะอันนี้ ถ้าเฮาบ่เยียะเฮาก็บ่มีสตางค์โล ปี้น้องต้านผู้ฟัง สตางค์นี่มันบ่ใจ้ว่ามาหาเฮาโล มันบ่ใจ้ว่าลอยมาไหลมาเทมา อย่างกำตี้เปิ้นปั๋นปอนเนาะ เฮาต้องทำนั่นทำนี่มันเถิงจะไหลมา เนี่ย กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า เกิดสุขไปหน้า ทำบุญไว้นักๆ ย่อมจักได้บุญ ผลบุญอันนั้นจักมาตอบสนอง หื้ออยู่เย็นเป๋นสุขตึงจาตินี้จาติหน้า โดยเฉพาะก๋านทำบุญกับป้อกับแม่ กับผู้สูงวัย ผู้สูงอายุ กับผู้ด้อยโอกาสนี่ ปี้น้องต้านผู้ฟัง ตั๋วบุญนั้นเฮาบ่หันหรอก หลายๆ คน แม้แต่ครูบาอาจ๋ารย์เจ้าเปิ้นก็ยังบ่หัน ว่าตั๋วบุญเป๋นตั๋วจาใด แต่ว่านาบุญหรือว่าหน้าบุญนั้น มันมาหาเฮาเหมือนกับน้ำจืมสายอะ ปี้น้องต้านผู้ฟัง บ่กั้นบ่ยาก ลองสังเกตผ่อเต๊อะ มีลูกเต้าเหล่าหลาน มีลูกมีหลานก็อยู่ถ้อยฟังกำ คนตังหลายฮักหุม ไปตี้ไหนใผบ่รังเกียจ เพราะเฮาเป๋นคนมีกตัญญูกตเวทิตาคุณ ได้หื้อก๋านอุปการะ ได้หื้อก๋านอุปถัมภ์วัดวาอาราม ได้หื้อก๋านอนุเคราะห์จ้วยเหลือผู้สูงวัย ผู้สูงอายุ ผู้ด้อยโอกาส มีใจ๋เมตต๋าเปี่ยมล้นด้วยคุณธรรม น้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า เข้ามาไว้ในจิตในใจ๋ ลองสังเกตผ่อ ปี้น้องต้านผู้ฟัง ถ้าผู้ใดปฏิบัติอย่างตี้กล่าวมาแล้วนี้ ผ่อหน้าเปิ้นเต๊อะ หน้าเปิ้นจุ้ม หน้าเปิ้นจะจุ้ม ปี้น้องต้านผู้ฟัง ได้อู้ได้จ๋าตวยก็ม่วนอกม่วนใจ๋ มันจะแตกต่างกับคนใจ๋บาป คนใจ๋บุญกับคนใจ๋บาปเนี่ย ผ่อหน้ามันตึงฮู้ คนตี้ใจ๋บาปนี่นะ หน้ามันแห้ง หน้าแห้งวันค่ำอะ หน้ามันตึงบ่งาม อู้ก็เป๋นสะตกสะย้าน เปิ้นฮ้องคนใจ๋บาป โอ้ คนใจ๋บุญนี่ยิ้มแย้มแจ่มใส หน้าเปิ้นตึงจุ้มไว้ ผ่อแล้วม่วนอกม่วนใจ๋ ม่วนแก่นต๋าตวย ใผถ้าว่าทำหน้าแห้ง แป๋งหน้าขึงขัง เฮาผ่อเฮาก็บ่ม่วนใจ๋เฮาโล ครูบาอาจ๋ารย์ต้านได้กล่าวไว้เถิงวิธีลดเคราะห์กรรมหื้อเบาบาง หรือถ้ามีกรรมบ่ปอนักก็อาจหายไปได้ ยกย้ายค่ายหนี หรือว่าหลีกเว้นกรรมบ่ดีตังหลายได้ ครูบาอาจ๋ารย์ต้านกล่าวว่าหื้อหมั่นทำบุญ ทำบุญเนี่ยมันทำได้หลายตาง ปี้น้องต้านผู้ฟัง ก๋านหื้อตานด้วยปัจจัยสี่ ก๋านทนุบำรุง เสนาสนะอะหยังต่างๆ เนี่ย ถาวรวัตถุ ในพระแก้วเจ้าตังสามประก๋าน ก๋านหื้อตานด้วยปัจจัยสี่ ก๋านอุปถัมภ์เถระครูบาอาจ๋ารย์พระสงฆ์องค์เณรนะ ก๋านหื้อก๋านอนุเคราะห์จ้วยเหลือผู้ด้อยโอกาส ผู้สูงวัย หมู่เนี้ยได้หมด โดยเฉพาะก๋านอุทิศสติปัญญาของตั๋ว ก๋านหื้อตานสิ่งของตี้ตั๋วทำนะ เปื้อมันจะเป๋นพละกุศล แผ่กว้าง เป๋นหนตางตี้หื้อเฮาเตียวไปได้ ทำไปเต๊อะ สิ่งตังหลายเหล่าเนี้ยมันจะลดเคราะห์กรรม ลดวิบากกรรมนะ หื้อหายไปได้ หื้อเบาไปได้ ก๋านแบ่งปั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันมีลูก บางสิ่งบางอย่างตี้เฮาแบ่งปั๋นได้ เฮาแบ่งปั๋นเปิ้นไปแล้ว เฮาก็บ่เสียหยังนะ อย่างเงี้ย มันบ่เดือดร้อนเถิงตั๋วเฮา และก็บ่เดือดร้อนเถิงคนอื่น แล้วถ้าเปิ้นเอาไปทำประโยชน์ มันเกิดพละกุศลกับเฮา เหมือนแต่ก่อนเนี่ย มีคนมาโจมตีว่า เออ ป้อหลวงวางนี่มันสร้างพระเจ้า ชอบไปอันนั้นอันนี้ อาก๋านตี้เฮาบูรณะปฏิสังขรณ์ถาวรวัตถุ ตี้เป๋นตี้เคารพสักการะเนี่ย ปี้น้องต้านผู้ฟัง เหมือนกับเฮาไปตานระฆังเนี่ย เฮาไปบูรณะเจดีย์ บูรณะปฏิสังขรณ์ สิ่งตี้เปิ้นไหว้ สิ่งตี้เปิ้นสักการะ หรือสิ่งตี้เปิ้นฟัง สิ่งตี้มันดังกังวาน หรือระฆังอะหยังตังหลายเหล่าเนี้ย มันบังเกิดฤทธิ์เดชเป๋นปารมีโล ปี้น้องต้านผู้ฟัง เมื่อเฮาตานระฆัง ถ้าเปิ้นตี๋กัง เฮาก็ได้บุญ เฮาสร้างพระเจ้า มีคนไปกราบ 10 คน เฮาก็ได้บุญหั้น 10 หน้อยละ เออ สะสมรวมกั๋นไปเป๋นปารมี ความดีงามตี้เฮาได้ทำ ทำแล้วมันเกิดประโยชน์ เพราะฉะนั้นก๋านตี้เฮาจะหยังหื้อเปิ้นเนี่ย เฮาต้องเอาของดีหื้อนะ ต้องเอาของดีหื้อเปิ้น เมื่อเปิ้นเอาไปใจ๊ประโยชน์ได้ มันเป๋นพละบุญ เป๋นกุศล กำว่ากุศลนี่คือแผ่ไปตังหน้า เป๋นหนตางตี้จะไต่ไปสู่ความสำเร็จ เนี่ย สิ่งตังหลายเหล่านี้เฮาควรทำ ก๋านไหว้พระสวดมนต์ก่อนนอน ก๋านทำบุญตักบาตรหยาดน้ำ อุทิศหื้อเจ้ากรรมเจ้าเวร ใผผู้ใดตี้มีจิตใจ๋เร่าร้อน มักจะขุ่นมัว ขี้โมโห ขี้โกรธ พี่น้อง จิตใจ๋เป๋นกังวล เป๋นตุ๊กข์ ทั้งๆ ตี้บ่มีเรื่องอะหยังสักอย่างอะ ก็เกิดก๋านขุ่นมัวขึ้นในจิตใจ๋ของตั๋วเก่า เปิ้นฮ้องว่าเป๋นผู้ตี้มีความกึ๊ดตี้ฟุ้งซ่าน ควบคุมจิตใจ๋ตั๋วเก่าบ่ค่อยได้ ลักษณะของคนประเภทเนี้ย ปี้น้องต้านผู้ฟัง หน้าต๋าบ่ค่อยมีราศี เปิ้นฮ้องว่าเสื่อมราศี หลายผู้หลายต้านไปหลงผิด กึ๊ดว่า เอ๊ะ ต้องไปเปิดราศีดีก้า ป้อหลวงก็เกยโดนลง โอ้ ป้อหลวงจะต้องมาเสริมดวงเปิดราศีเน่อ เนาะ เฮามาพิจารณาแล้ว ก็ใผจะมาเปิดหื้อเฮาได้ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ข่มใจ๋ตั๋วเก่า บ่ทำใจ๋ตั๋วเองอะ ก๋านไหว้พระสวดมนต์ หรือเวลาเฮาทำบุญตักบาตร แล้วก็ตรวจน้ำหื้อเจ้ากรรมเจ้าเวร หรือเวลาเฮาไปวัด ก็ไปไหว้เจดีย์พระธาตุ เอาน้ำลูกบ้านไป ไปตรวจน้ำหาเจ้ากรรมเจ้าเวร นั่งสงบ ตั้งสมาธิ ก๋านไหว้พระก็คือตั้งสมาธินั่นแหละ ถ้าเฮาบ่ได้หยังก็ว่า อะระหังสัมมาสัมพุทโธ ภะคะวา อี้ก็ได้แล้ว หรือว่านะโมสามรอบ มันจะทำหื้อจิตใจ๋ตี้รุ่มร้อนขุ่นมัวนั้นลดลง ปี้น้องต้านผู้ฟัง หื้อไหว้พระก่อนนอนเน่อ ความขุ่นมัว ความตุ๊กข์ตังหลาย ความกึ๊ดตี้ฟุ้งซ่าน หน้าต๋าบ่ค่อยมีสง่าราศีจะดีขึ้น แต่ก่อนป้อหลวงเกยบอกหื้อเขาไหว้ มีหลายคนนำไปไหว้ อิติปิโสสะต๊อน โอ้ ดีเน่อ ก่อนนอนเนี่ย ว่าอะระหังสัมมาสัมพุทโธ ภะคะวา เสร็จแล้วว่านะโมอีกสามรอบ แล้วก็ว่าอิติปิโสสามรอบ อิติปิโสสะต๊อน เปิ้นว่านะ อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะ บ่ฮู้โมบ่เห็น อย่าได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตรูวินาศสันตุ เนี่ย วินาศสันตุลง ปี้น้องต้านผู้ฟัง สัพพะสัตตรู เฮาบ่ได้ว่าเจาะจงคนนั้นคนนี้ ใผตี้มาคิดเป๋นศัตรู ใผตี้มาคิดบ่ดีกับเฮา มันจะวินาศ สันตุก็คือฉิบหายอะ วินาศฉิบหายไป งี้เป๋นต้น อันนี้บ่ได้ว่าใผนะ มันเป๋นกำไหว้ตี้มันสืบต๋ามกั๋นมาเมินละ ว่าสามรอบ แล้วนอนหลับเต๊อะ ปี้น้องต้านผู้ฟัง บ่ฝันฮ้าย ใผมาเยียะหยังกับเฮาเนี่ย สะต๊อนปิ๊กคืนหาเขาหมด มีหลายคนนำไปปฏิบัติ นำไปไหว้ทุกคืน ดีเต้าป้อหลวงนี่ละ อันตี้ดีนี่เจ้าฮู้กับอะหยัง ป้อหลวงว่า เออ ฮู้กับอะหยัง ก็แฟนเจ้านะกะ ป้อละอ่อนมันชอบไปมีกิ๊กอีกเนาะ บ่มีอะ กิ๊กมันสะเด็นไปละ โอ้ มันย้าน รถสะแลบ ไหว้อิติปิโสสะต๊อน ดีแต๊ดีว่า กิ๊กผัวเอารถไปสะแลบ หลวกบ้านนอก บ่เต้าซอกกอกในเวียง นะ 10 ในเวียง ซ้ำบ่เปียงในคอก 10 ในคอก ซ้ำบ่เต้าวอกขี้ยา 10 ขี้ยา บ่เต้าฮาจะหื้อ 10 ฮาจะหื้อ บ่เต้าดักจื้อกื้อ แล้วก็เตียวหนี อันประเภทหลังนี่นักแก่เน่อ มันฟังนะ มันตึงบ่ตอบ ฟัง แล้วก็เตียวหนีไปเหีย อันเนี้ยนักแก่พ่อง เฮาว่าเฮาหลวกแล้วนะ ปี้น้องต้านผู้ฟัง เฮายังบ่เต้าเปิ้น เนี่ย กำโบราณแต่ก่อนเปิ้นเลยว่าไว้ กล่าวไว้ เปรียบเทียบไว้ ว่าเฮาหลวกบ้านนอก เฮาตึงหลวกเสี้ยงอย่างนี้นะ ซ้ำไปก๊านคนตังในเวียง หลวกคนตังในเวียง หลวกเสี้ยงอย่าง ซ้ำบ่เต้าคนในคอกอะเมาะ หลวกในคอก หลวกเสี้ยงอย่างออกมานะ ฮู้หมดจบหมด เหมือนไปเฮียนฮู้ โอ้ ซ้ำบ่ตันวอกขี้ยาหำละ ขี้ยาว่ามันแน่แล้วนะ เออ ซ้ำบ่เต้าฮาจะหื้อ ฮาจะหื้อนี่ ว่ามันเก่งแล้วเนาะ ซ้ำบ่เต้าดักจื้อกื้อแล้วก็เตียวหนี บ่อู้บ่จ๋าสักอย่าง อันเนี้ยนักแก่เนาะ ลายหลังนี่นักแก่เหลือเปิ้น กิ๋นบุญเก่า กิ๋นบุญเก่าหมายถึง เมื่อในอดีตจาติ เป๋นผู้ตี้เคารพเลื่อมใสในพระพุทธศาสนา อู้ง่ายๆ เป๋นคนใจ๋บุญ เหมือนกับอ้ายประสบโชคเนี่ย หลังกาดรวมโชคนะ เวลาป้อหลวงไปซื้อดอก เอาหื้อเป๋นถุงเป๋นถุงอะ ตี้อู้นี่โฆษณาตวยเน่อนะ เผื่อไปจะได้ดอกแถม ได้ทำบุญหื้อตานบ่ขาด เป๋นคนใจ๋บุญ ทำบุญหื้อตานบ่ขาด เกิดมาในจาตินี้ จึงพบปะกับความอุดมสมบูรณ์นะ สุขตึงก๋าย สุขตึงใจ๋ กิ๋นได้นอนหลับ แต่จะไปลืมเน่อ ปี้น้องต้านผู้ฟัง เมื่อได้อยู่สุขสบายแล้ว จะไปลืมทำบุญหื้อตาน เสริมจะต๋าบารมี เสริมเชื่อมกับบุญเก่า ถ้าเฮาบ่ทำบุญน่ะ ปี้น้องต้านผู้ฟัง สิ่งตี้มันจะมามันก็บ่มาหรอก สิ่งตี้ดีตี้มันจะเข้ามาหามันก็บ่เข้า ก๋ายไปเหียอี้ เพราะเฮาบ่ทำบุญไง กำว่ากิ๋นบุญเก่าเนี่ย ก็คือเป๋นบุญแต่ในอดีตจาติตี้เฮาได้สั่งสมไว้ แล้วเฮาเกิดมาปบปะพระพุทธศาสนา อู้ง่ายๆ ได้ปะข่วงแก้วตังสาม ได้ปบปะครูบาอาจ๋ารย์เถระ พระสงฆ์องค์เณร พระเจ้าพระธรรม ได้ปะป้อน้อยป้อหนาน ได้ปะคนใจ๋บุญ ได้ปะคนใจ๋ดี ได้ปะคนงามเนี่ย ถือว่าเฮาได้ทำบุญมาตั้งแต่อดีตชาติ ปี้น้องต้านผู้ฟัง ได้ร่วมกั๋น ถ้าเฮาบ่ได้ร่วมกั๋นทำบุญตั้งแต่อดีตชาติ เกิดมาชาตินี้ภพนี้ เฮาตึงบ่ปะกั๋นแน่นอนนะ เฮาตึงบ่ได้ปะกั๋น สิ่งตังหลายเหล่าเนี้ย บ่เจื้อลบหลู่บ่ได้ ปี้น้องต้านผู้ฟัง ก็บางคนอยู่ไปภาคใต้บ่เนาะ ป้อจายอยู่ภาคเหนือ แม่ญิงอยู่ภาคใต้ มาได้กั๋นเป๋นผัวเป๋นเมียอะ หลายคน เป๋นอี่ป้อ เป๋นอี่แม่ แม่ญิงอยู่ตางละปูนนี่ อ้อ นัก หลายคนป้อหลวงได้ปะ ไปตั้งหลักปักฐาน ไปได้ลูกได้ผัวอยู่ภาคใต้บ่ ก็มันอยู่คนละมุมอะ ปี้น้องต้านผู้ฟัง คนละภาค คนนึ่งอยู่ตางเหนือ คนนึ่งอยู่ตางใต้ มาปะปบกั๋น ได้กั๋นเป๋นผัวเป๋นเมีย ถือว่าได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ ป้อหลวงไปกรุงเทพฯ จะเข้าไปกิ๋นก๋วยเตี๋ยว โอ้ ได้ยินเสียงตั๋วเก่าอู้ในร้านก๋วยเตี๋ยวหั้น ก็ว่า เอ๊ะ อันนี้มันหยังมาเหมือนเสียงกูปะโธ่ อี้เนาะ เตียวเข้าไปใก้ฟังผ่อเป๋นเสียงเฮาแต๊ เปิ้นเปิดตางเฟซตางไลน์ก็บ่ฮู้ เป๋นเทปเก่า เปิดดังอยู่ในร้านหั้น เอ๊ะ สงสัยร้านนั้นถ้าจะเป๋นคนตางเหนือเนี่ยนี่ บางทีก็สงสัยว่า เอ๊ะ สถานีวิทยุของวัดฝายหินหยังดังมาแผวเพเนาะ ก็เลยบ่เข้าไปสักกำ อายเขา กั๋วเขาฮู้จัก เลยบ่ได้สตางค์สักกำ ร้านนั้นเฮาบ่จะไปกิ๋นก๋วยเตี๋ยว กิ๋นบ้านกิ๋นเมือง อันนี้มีความหมายว่าเป๋นคนตี้บ่ชอบเยียะก๋านนัก เป๋นคนตี้บ่ชอบเยียะก๋าน เปิ้นฮ้องว่ากิ๋นบ้านกิ๋นเมือง หนักมันก็บ่เอา เบามันก็บ่สู้ มีอุปนิสัยกิ๋นหั้นน้อยนี่น้อย บ่ฮู้จักประมาณต๋น บ่ฮี้หากิ๋นด้วยสติปัญญาของต๋นเอง ชอบกิ๋นของเปิ้นคนอื่น ประก๋านสำคัญปี้น้องต้านผู้ฟัง มันชอบกิ๋น หากิ๋นในตางทุจริต หันเงินหน้าดำ หันสตางค์หน้ามันเศร้า กั๋นว่ามันได้สตางค์เต๋มกำมาไล่นะ มันตึงบ่ผ่อหน้าใผ ปากเป๋นศีลเป๋นธรรม แต่ใจ๋มันบ่งามอะ มือมันก๊ด มันชอบแมบของเปิ้น มีนะ ปี้น้องต้านผู้ฟัง มีสติปัญญาแต๊ แต่บ่ใจ๊ในตางตี้ถูก ชอบกิ๋นหั้นน้อยนี่น้อย แมบของเปิ้นพ่อง เวลาเปิ้นว่า เวลาเปิ้นตั๊ก เวลาเปิ้นว่าหื้อ ชอบแก้หน้า แก้ตั๋ว เปื้อเอาหน้ารอด แล้วก็เป๋นคนตี้มักยกย่องตั๋วเก่า ข่มเปิ้นคนอื่น คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เว้นน่ะ จะไปใก้มัน เพราะมันบ่มีความจริงใจ๋กับใผสักคน เพราะมันชอบกิ๋นหั้นน้อยนี่น้อย คนอย่างเนี้ยมันบ่มีความจริงใจ๋ ถ้ามันมีความจริงใจ๋ มันจะไปกิ๋นหั้นน้อยนี่น้อยอย่างใด นะ คนแบบนี้มันหักหลังพรรคพวก หักหลังเปื้อนฝูง หักหลังปี้ หักหลังน้อง ได้ทุกเวลา เปิ้นฮ้องว่าคนกิ๋นบ้านกิ๋นเมือง ฮ้องว่าคนกิ๋นบ้านกิ๋นเมือง มีเนาะ ปี้น้องต้านผู้ฟัง มันมีแต๊ กุเรื่อง กู้หน้า มักชอบกุเรื่อง สร้างเรื่องขึ้น ชอบอู้โกหกกอกกิ้ง ปากหวาน อู้เอาดีใส่ตั๋ว เอาสิ่งบ่ดีหื้อเปิ้นคนอื่น กู้หน้าตั๋วเอง เอาจื้อเสียงใส่ตั๋วเก่า อันใดตี้ตั๋วเองทำบ่ดีเนี่ย ปิดแล้วปิดแถม บ่หื้อมันฮั่ว แต่ว่าจุตั๋วเก่าบ่ได้ ปี้น้องต้านผู้ฟัง คนบ่ดีนี่นะ บ่ต้องไปขอหื้อมันเน่อ มันจุใผจุได้หมด แต่มันจุตั๋วเองบ่ได้ คนเฮามันมีจิตสำนึก ปี้น้องต้านผู้ฟัง เฮาทำอะหยังไปอะ ในจิตสำนึกเฮาเนี่ย ฮู้ คนเฮามันมีเซนส์น่ะ มันมีความฮู้สึก มันมีความนึกคิด จุใผจุได้หมด จะไปหลอกใผหลอกได้หมด แต่จุตั๋วเก่าบ่ได้ นะ กิ๋นอยู่กับปาก อยากอยู่กับต๊อง เพราะฉะนั้นสิ่งตังหลายเหล่านี้ ใผดีใผบ่ดีเนี่ย อยู่ในใจ๋ของตั๋วเก่า บ่ต้องไปว่าใผสักคน ก๋านว่าคนอื่นมันเป๋นบาป ใผจะดีบ่ดีเนี่ย อยู่ในตั๋วของตั๋วเอง ความตุ๊กข์ความยาก ความสุขความสบายจักเกิดขึ้น ก็อยู่กับตั๋วของตั๋วเอง ใผไปเซาะหามาหื้อหรอก ถ้าเฮาเป๋นคนขี้คร้านเนี่ย แน่นอน ปะกับความตุ๊กข์ ถ้าต้านเป๋นคนหมั่นขยันเนี่ย แน่นอน จะมีสตางค์ในกระเป๋า เพราะเฮาเป๋นคนหมั่นขยัน แต่ถ้าเฮาบ่จ้างกิ๋นจ้างใจ๊อะ ปี้น้องต้านผู้ฟัง ยากตี้จะประสบความสำเร็จในตนเองได้ เพราะฉะนั้นก๋านตี้จะไปว่าหยังหื้อใผเนี่ย บ่ต้องว่าละ ว่าตั๋วเก่าหั้น เหมือนกับคนเฒ่าคนแก่เปิ้นบอกว่า โอ้ จะไปเยียะหื้อกั๋นเยียะหยัง จะไปผิดกั๋นเยียะหยัง จะไปบุบไปฟัน จะไปฆ่ากั๋นเยียะหยัง เพราะว่าบ่เมินมันก็ต๋าย เฮาก็ต๋าย มันจะแตกต่างกั๋นก็คือใผจะต๋ายก่อนต๋ายลูน จีวิตของคนเฮาทุกคนเนี่ย เหมือนจิ๊กุ่งอะ ปี้น้องต้านผู้ฟัง เหมือนจิ๊กุ่ง จิ๊ฮีด จิ๊แตน เหมือนหมู เหมือนไก่ เหมือนงัว เหมือนควายเนี่ย มันเหมือนกั๋นหมด เพราะจะต้องต๋าย ในตี้สุดต้องต๋าย นะ เพราะฉะนั้นในช่วงตี้เฮายังมีจีวิตเนี่ย กิ๋นได้ดังสาบเนี่ย สรรหาเอาสิ่งตี้ดีๆ หันหน้าเข้าหากั๋น ฮักกั๋นบ่เสียหาย นะ ฮักกั๋นไว้ มีความปรองดองสมานฉันท์ สิ่งไหนตี้ดีๆ ก็มาเผื่อแผ่กั๋น สิ่งไหนตี้บ่ดีก็บอกก็เตือนกั๋น จะไปหยิ่งใส่กั๋น จะไปใส่ทิฐิใส่กั๋น จะไปเอาใจ๋ตั๋วว่า เพราะเฮาอยู่คนเดียวบ่ได้ ถ้าเฮาทะเลาะเบาะแว้งกั๋น ไปตี้ไหนก็ได้ เฮาก็ปะกั๋น ในตี้สุด กั๋นบ่เขาก็เฮา มันตึงต๋ายหมด เหมือนจิ๊กุ่งอยู่ในฮ้อย ดีดกั๋นป๊อบๆ แป๊บๆ กระเดียวเปิ้นเอาใส่หม้อขางคั่วหมด ต๋ายกู้ตั๋ว พลิกหน้ามือเป๋นหลังมือ อันนี้ก็มีความหมายว่าเปลี่ยนจากเดิม มีก๋านปฏิบัติตั๋วตรงกั๋นข้ามกับตี้เกยเป๋น พลิกหน้ามือเป๋นหลังมือ นะ แต่ก่อนเป๋นคนหำแบ้ม โอ้ พอมาตึงวันนี้เป๋นคนหำยั้งเนี่ย เป๋นคนตี้ตรงกั๋นข้ามกับคนตี้เฮาเกยฮู้จัก คนประเภทนี้เปิ้นฮ้องว่ามีต๋าแต่บ่มีแวว หมายถึงกึ๊ด อะหยังกึ๊ดก้าวันนี้ บ่กึ๊ดเถิงวันพูก บ่กึ๊ดเถิงวันตังหน้านะ มีต๋าบ่มีแวว กึ๊ดก้าวันนี้ กึ๊ดก้าจะกิ๋นบ่าเดี่ยวเนี้ย บ่กึ๊ดเถิงบึด บ่กึ๊ดเถิงวันพูก บ่กึ๊ดเถิงวันหน้า เปิ้นฮ้องพลิกหน้ามือเป๋นหลังมือ อันนี้ก็เป๋นกำโบราณตี้คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย เปิ้นอู้ไว้ ก็มาเล่าอู้สู่กั๋นฟัง ได้ชั่วโมงปอดีละ ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ หรือว่าสารธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ และก็สถานีวิทยุมนต์เสียงธรรม 106.25 ตั้งอยู่วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านของป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ได้พร้อมกั๋นทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง แล้วก็วันเสาร์ตั้งแต่ 4 โมงเถิง 6 โมงมะแลง ส่วนภาคก๋างคืนของดก่อนเน่อ ปี้น้องต้านผู้ฟัง เพราะว่าละอ่อนเดือด เวลาหลับเวลานอนหมอเปิ้นหื้อพักเนี่ย เมื่อวานนี้เขาบ่เดือดเลย แต่ก็ยังฮู้บ่ได้จัดเป๋นเตื้อเป๋นเตื้อนะ เตื้อมันลืมอะ เตื้อลืม ติดแล้วนี่ลืมแต๊ ลืมว่า ลืมว่าต้องจัดรายก๋าน โอ้ ตะวานี่ซ้ำเสียงหายอะเมาะ มันอยู่ตี้สุขภาพตวยนะ ปี้น้องต้านผู้ฟัง อันนี้ก็ดีมีก๋ำลังใจ๋ เพราะหันว่าปี้น้องต้านผู้ฟังก็ยังติดต๋ามฮับฟังรายก๋านนี้อยู่ เป๋นจ๋ำนวนนัก ฮู้ว่ามีคนฟังก็ม่วนใจ๋ละ ก็จะดำเนินรายก๋านไปจ๋นว่าคนตังหลายกู้ก้ายนะ มีใผฟังก็ยังอะ สถานีวิทยุของวัดฝายหิน ก็ก่ำลังปรับปรุงเน่อ ปี้น้องต้านผู้ฟัง ก่ำลังปรับปรุง ปี้น้องต้านผู้ฟังก็จ้วยกั๋น เพราะว่าต๋อนเนี้ยตางสถานีได้ย้ายห้อง ย้ายห้องส่ง ปี้น้องต้านผู้ฟัง ตี้ต้านฟังอยู่เนี่ย ไปแถมห้องนึ่ง ก็มีก๋านปรับปรุงอยู่ตลอดแหละ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ปรับปรุงเนี่ย ก็เดี๋ยวโซ่ โซ่ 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 ไหลหาไหนก็ได้ สถานีวิทยุวัดฝายหินนั้นเป๋นของปี้น้องคนฟังกู้ต้านเน่อ จ้วยกั๋นทะนุบำรุง มันต้องมีก๋านทะนุบำรุงตึงวันน่ะ โดยเฉพาะต้านผู้อำนวยการของสถานีเนี่ย ตึงบ่ได้ไปไหน ปี้น้องต้านผู้ฟัง เหมือนรายก๋านเมื่อ 11 โมงของวันเนี้ย คดีโลกคดีธรรมเปิ้นบอก ผู้ตี้สละต๋นบำเพ็ญประโยชน์ เปื้อปี้น้องต้านผู้ฟังเนี่ย เปิ้นตึงบ่ได้ย้างได้พัก สรรหาเอารายก๋านดีๆ มาออก อากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น ต้องเฝ้าอยู่หั้นตลอด 24 ชั่วโมงอะ ปี้น้องต้านผู้ฟัง เฮาจะต้องหื้อก๋ำลังใจ๋ตางสถานี ทุกรายก๋านก็จะพยายามสรรหาเอาสาระตี้มันมีประโยชน์ ตี้ฟังแล้วเข้าใจ๋ง่าย มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น แต่ว่ามันเป๋นรายก๋าน ส่วนใหญ่จะเป๋นรายก๋านอู้นะ ปี้น้องต้านผู้ฟัง บางคนก็ว่า เอ๊ะ มันหยังมาอู้ได้อู้ดี บ่ได้ก็บ่ได้หันเปิดเพลงสักเตื้อเนี่ย ก็มันเป๋นรายก๋านอู้ บางผู้บางต้านก็ว่ามันหยังมาอู้กับเรื่องของตั๋วเก่ามัน อู้วนไปวนมา บ่ได้กับเรื่องอย่างอั้น บ่อู้เรื่องอื่นพ่อง ก็เปิ้นหื้ออู้เรื่องอย่างเอี้ย สาระ สะปะ ร้อยอันปันเรื่อง เปิ้นบ่หื้ออู้เรื่องคนนั้นเรื่องคนนี้ เล่าคนนั้นเล่าคนนี้ บ่ได้นะ ปี้น้องต้านผู้ฟัง เปิ้นบ่หื้ออู้ แล้วมันบ่ใจ้รายก๋านเพลง ถ้าใผจะฟังเพลงก็ไหลไป มีหลายสถานี เปิ้นหื้อเปิดเพลง ป้อหลวงในเวลาทำงานนี่มักจะเปิดวิทยุละไว้ตังหน้าบ้านปู้น มีอยู่รายก๋านนึ่งเปิดเพลงฝรั่งวันค่ำ เฮาเมาเยียะก๋านเนาะ บ่ใค่มีเวลาลุกไปผ่อ เปิดใก้ก็บ่ได้ มันกวนสมอง ก็เปิดไว้หน้าบ้าน อยู่ในห้องฟัง แต่ก็เยียะก๋านตังหน้าบ้านฟัง โอ้ เปิดเพลงฝรั่งวันค่ำ ตั้งแต่มาเจ๊าจ๋นเถิงมาแลง มีคนถามเนาะ โอ้ คนจัดรายก๋านนี่ป้อแม่เปิ้นไท้เป๋นฝรั่งเนาะ เอ๊ะ บ่ฮู้เน่อ เปิดไปหั้นน่ะเป๋นกู้ไว้เนาะ ถ้าอยากเป๋นคนงาม อย่าวู่วามโกรธง่าย ถ้าอยากเป๋นคนสบาย อย่าเบื่อหน่ายความเพียร ถ้าอยากเป๋นคนมั่งมี อย่าเป๋นคนดีแต่จ่าย ถ้าอยากเป๋นคนนำสมัย อย่าทำลายวัฒนธรรม อันนี้เป๋นกำคมตี้เป๋นคติสอนใจ๋ปี้น้องต้านผู้ฟัง ป้อหลวงจ๋ำมาจากครูบาอาจ๋ารย์ เวลาเปิ้นไปเตสน์ตี้ไหนตี้ไหนเนี่ย เปิ้นมักจะเอาไปอู้ ก็มาเล่าหื้อฟัง ถ้าอยากเป๋นคนงามเนี่ย จะไปเป๋นคนขี้โกรธ ขี้โขดนะ ถ้าอยากเป๋นคนสบาย ก็จะไปเบื่อหน่ายความเพียร เปียรเยียะไป ก้อยทำไป จะไปกึ๊ดว่ากูจะต้องรวย กูจะต้องมี หื้อมันอยู่ได้เป๋นวันเป๋นวัน ปี้น้องต้านผู้ฟัง เรื่องจะรวยบ่รวยนั้น เอาไว้หั้น ถ้าเฮาก็จ้างกิ๋นจ้างใจ๊ จ้างเก็บจ้างกำ เฮามีตังค์จ่าย มีตังค์ในกระเป๋านะ บ่ต้องเดือดร้อนหยัง อยู่อย่างใดก็ได้ จะไปไหนก็ม่วนอกม่วนใจ๋ ถ้าอยากเป๋นคนมั่งคนมี จะไปดีก้าจ่าย หื้อจ้างเก็บ ถ้าอยากเป๋นคนนำสมัย จะไปทำลายวัฒนธรรมนะ หื้อฮักษาไว้วัฒนธรรมประเพณีฮีตฮอยหยังตังหลายเหล่าเนี้ย เป๋นสิ่งตี้ทำหื้อคนเป๋นคนดี เมืองไทย บ้านเมืองเฮาเนี่ย ตี้คนต่างประเทศเปิ้นหลั่งไหลกั๋นมา ถ้าใผมาแล้วปิ๊กไปแล้วใค่มาแถมเนี่ย เพราะอะหยังอ่ะ เพราะเฮามีวัฒนธรรม มีประเพณี มีฮีต มีฮอย ตี้ปฏิบัติสืบต๋ามกั๋นมาหลายเจ้นคนละ ปี้น้องต้านผู้ฟัง มาจ๋นเถิงเฮาเนี่ย เลยเป๋นเสน่ห์ เลยเป๋นเสน่ห์ของล้านนาเฮา เวลาใผมาแล้ว ปิ๊กไปใค่มาทำเมาะ เนี่ย ถ้าอยากเป๋นคนมีเกียรติ ปี้น้องต้านผู้ฟัง เฮาก็ต้องหื้อเกียรติคนอื่น จะไปเหยียบหยามคนอื่นนะ ถ้าเฮาอยากจะมีเกียรติ เฮาต้องหื้อเกียรติเปิ้น คนอื่น จะไปดูถูกเหยียดหยามเปิ้นนะ ก๋านเล่าคนเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ดีนะ บ่ดีแต๊ๆ จะไปเล่าใผเน่อ เพราะในตี้สุดอะ มันบ่มีความลับ มันต้องฮู้ เกิดฮู้แตนตี้เฮาจะได้เปิ้งปะอาศัยซึ่งกั๋นและกั๋น เนี่ย บ่ได้เปิ้งละ เพราะมันไปเล่าเปิ้น เนี่ย กำกำเนี่ย ถ้าอยากเป๋นคนมีเกียรติ ก็ต้องหื้อเกียรติเปิ้น จะไปเหยียบหยามเปิ้น จะได้เปิ้งได้อิง จะได้กิ๋นตวยกั๋นเต้าต๋าย เหมือนกับเฮาบอกธรณีเจ้าตี้เนี่ย ปี้น้องต้านผู้ฟัง บางผู้บางต้าน ไปบนเจ้าตี้นู่น เออ เจ้าตี้เจ้าตางเตปะฮักตังหลาย ขอข้าถูกหวยนะ จะเลี้ยงกิ๋นลาบแก๋งอ่อมเนี่ย เล่าควร บ่กองถูกหวยมา โอ้ มันได้น้อยเดียว ปอเลี้ยง ไว้วันหน้าก่อนเนาะ เนี่ย จุเจ้าตี้ หำกำมันบ่เจื้อหรอก เวลาใผไปบนไปบอก โอ้ หมู่มนุษย์ มันขี้จุ จะไปเจื้อมันเน่อ จุดธูปนักเข้านักเข้าหนีไปแอ่วตางอื่นเนี่ย ถ้าอยากมีความฮู้ จะไปลบหลู่ป้อแม่ โดยเฉพาะคนตี้ลบหลู่ครูบาอาจ๋ารย์เนี่ย ลบหลู่ผู้มีคุณนะ ฉิบหายเน่อ ปี้น้องต้านผู้ฟัง ฮิบ่มาก๊าบ่ขึ้น ฮิได้ศอกเนี่ยมันลงเป๋นวาปู้น ถ้าอยากแสวงหาความชำนาญ อย่าลืมกุณคน จะไปลืมกุณคน บ่ดีลืมกุณ ฮู้สึกว่าเสียงมันจะดับไปเนาะ เสียงดับเน่อ เสียงมันดับ เดี๋ยวเน่อ โดยเฉพาะคนตี้ลบหลู่ครูบาอาจ๋ารย์ เสียงมาละ ลบหลู่ผู้มีคุณ ต้องขอสุมาอภัยเน่อ ปี้น้องต้านผู้ฟัง เสียงมาละ ก็ ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟังตวยเน่อ เสียงหายไปกำแป๊บนึ่ง ถ้าอยากแสวงหาความชำนาญ จะไปลืมกุณคน ถ้าอยากเป๋นคนดัง อยากเป๋นคนหื้อคนตังหลายเปิ้นฮัก ปี้น้องต้านผู้ฟัง เฮาเยียะอย่างใด จะเยียะอย่างใดหื้อเป๋นตี้ฮักแก่คนตังหลายนะ แล้วเฮาฮักเปิ้นก่อ เฮามีจิตเมตตา ต่อเปิ้นก่อ นะ เนี่ย ปี้น้องต้านผู้ฟังต้องผ่อตั๋วเอง อย่างใดอย่างใดต้องปฏิบัติตน หื้ออยู่ในกรอบของศีลธรรม บ่ขาดเมตต๋า ถ้าอยากเป๋นคนมีวาสนาดี เป๋นคนมีอำนาจ ก็อย่าขาดความยุติธรรม ถ้าอยากเป๋นคนดัง ได้ฮับความเจื้อถือ ก็จะไปยกตั๋วข่มเปิ้นคนอื่นนะ สิ่งตี้เฮาลืมละบ่ได้เนี่ย ปี้น้องต้านผู้ฟัง คือบาปบุญคุณและโต้ษ ตี้มันเป๋นเงาติดต๋ามตั๋วเฮา เปรียบได้เหมือนเงาของตั๋วเฮาเอง บาปบุญคุณและโต้ษเนี่ย มันโตยตั๋วเฮาเหมือนเงาอะ ปี้น้องต้านผู้ฟัง ตี้บอกว่าจุคนอื่นได้แต่จุตั๋วเก่าบ่ได้ เพราะมันเป๋นเงาติดต๋ามตั๋วเฮา ในขณะใดตี้เก๋ณฑ์จะต๋าวาสนาเฮายังดีอยู่ มันบ่บังเกิดผล ถ้าในโอกาสใดตี้เก๋ณฑ์จะต๋าเฮาตก ระวังไว้เต๊อะ ปี้น้องต้านผู้ฟัง สิ่งตังหลายตี้มันทำไว้น่ะ มันจะมาหื้อโต้ษเข้ามาหาต๋อนนั้นน่ะ ต๋อนวาสนาเฮาตก หื้อระวังไว้ คนเฮาทุกคนเกิดมาพร้อมกับกรรม มันเป๋นกรรมตี้เฮาได้กระทำไว้ตั้งแต่จาติปางก่อน บ่ว่าจะเป๋นกรรมดีกรรมบ่ดี กรรมตี้เกิดจากก๋าย วาจ๋า และใจ๋ของเฮา เป๋นกรรมตี้บ่สามารถก๋ำจัดหื้อหมดเสี้ยงไปได้ แต่สามารถทำหื้อบรรเทาเบาบางลงได้ หากปฏิบัติตนเป๋นคนดี ประพฤติปฏิบัติแต่ในสิ่งตี้ดีๆ หลีกเลี่ยงก๋านกระทำความบ่ดี ครูบาอาจ๋ารย์ต้านได้กล่าวไว้เถิงโต้ษคนพาลว่า คนพาลจัดอยู่ในประเภทของคนอัปมงคล ฟังเน่อ ปี้น้องต้านผู้ฟัง คนพาลคนบ่ดีเนี่ย เปิ้นจัดอยู่ในประเภทของคนอัปมงคล ใผคบบ่เป๋นมงคลกับตั๋วเก่า เออ หื้อเว้นมันไก๋ๆ คนประเภทเนี้ยจะไปใก้มัน เพราะมันเป๋นมงคลกับเฮา อยู่ตี้ไหนก็หาความเจริญบ่ได้ เพราะอุปนิสัยของคนพาลนั้น มักจะชอบสร้างแต่ความเดือดร้อน บ่ฮู้จักคุณคน บ่ฮู้จักคุณค่าของคน เวลามันผ่อใผ มันผ่อก้าเปือกนอก มันบ่ผ่อเถิงในจิตใจ๋ของคน เออ และนิสัยของคนพาลนั้นมักจะเอาแต่ตั๋วเองรอด ผ่อบ่หันสิ่งตี้บ่ดีตี้ตั๋วเก่าได้ทำไว้ เอาเปรียบคนอื่น กึ๊ดก้าจะกิ๋นของเปิ้น กิ๋นแล้วก็ลืมอยากแถม เนี่ย เพราะว่าในจิตในใจ๋ของมันเนี่ย มีแต่ความริษยา โอ้อวดประมาทในลาภสักการะ เปิ้นฮ้องว่ากิ๋นแล้วลืมอยาก เปิ้นเอาหยังหื้อแอะได้น้อยเดียว เนี่ย มักจะลบหลู่บุญคุณของต้านนะ ดูถูกเปิ้น กึ๊ดเอาก้าประโยชน์ใส่ตั๋ว หื้อเว้นไก๋ๆ เน่อ ปี้น้องต้านผู้ฟัง เพราะมันหาประโยชน์กับคนประเภทนี้บ่ได้ มันเป๋นประโยชน์กับใผสักคนอะ ตุ๊กข์และภัยตังหลายจะไหลมาหามันคนเดียวนะ ความตุ๊กข์ตึงก๋ายและจิตใจ๋ จะเกิดขึ้นกับมันอยู่ตลอด หาความสุขบ่ได้ เว้นมันไก๋ๆ คือเว้นมันไก๋ๆ เน่อ ตะกี้นี่มีไลน์ของป้าแก้วลุนเนาะ ฮ้องป้านี่โคตรมันก็ ส่งมาว่าฟังอยู่เน่อ ปี้แก้วลุน โยมของวัดร้องอ้อ แต่ว่าจอผักกาดลำเน่อ ลำ แต่วันซืนต๋ำบ่าหนูนก็ลำเหมือนกั๋น เปิ้นเอามาส่งไว้ตี้บ้าน แต่ว่าเมาจัดรายก๋าน เลิก 6 โมง ออกรายก๋าน 6 โมง บ่ได้เอิ้นใส่สักกำ อู้เถิงกำบ่าเก่า ฮ่อมหนู หนูไต ฮ่อมใน ในเตียว มีความหมายว่าคนเฮาทุกคนต่างคนต่างกระทำหน้าตี้ของใผมัน ใผมีหน้าตี้อะหยังก็ทำหน้าตี้อันนั้นหื้อดี อู้รวมๆ ก็คือทำต๋ามหน้าตี้ของตนเองหื้อดีตี้สุด ทำต๋ามหน้าตี้ของตนเองหื้อดีตี้สุด กำบ่าเก่าแถมกำนึ่ง เอาดีใส่ตั๋ว เอาความบ่ดีหื้อเปิ้นคนอื่น อันนี้แป๋ว่า เป๋นคนมักอู้แป๋งดีใส่ตั๋วเก่านะ อู้ก้าสิ่งดีๆ เข้าใส่ตั๋วเก่าเหียหมด เอาความบ่ดีหื้อเปิ้นคนอื่น ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า ยิ่งเป๋นผู้นำเนี่ยบ่ควรทำสิ่งตี้กล่าวมาแล้วนะ คนเฒ่าคนแก่คนโบราณเปิ้นกล่าวไว้ว่าบ่ดี บ่ดีว่าใส่ฮ้ายคนอื่น หื้อผ่อตั๋วเก่า จะไปลืมตั๋วเก่า คนเฮาเนี่ยตี้สำคัญตี้สุดก็คือผ่อตั๋วเอง ปี้น้องต้านผู้ฟัง ผ่อตั๋วเก่า พิจารณาตั๋วเอง เรื่องอื่นตี้บ่ใจ้เรื่องของตั๋วเองเนี่ย จะไปเอามาคิด จะไปเอามาอู้ แล้วถ้าเฮาจะไปอู้เรื่องของใผเนี่ย หื้อสวมง่อนตั๋วเก่าเหียก่อน พิจารณาเถิงตั๋วเก่าหื้อดีเหียก่อน แล้วเถิงไปว่าคนอื่น ก๋านตี้เฮาจะไปสอนใผ จะไปว่าหื้อใผเนี่ย ต้องสอนตั๋วเอง บางคนบ่สอนตั๋วเอง บ่คิดเถิงตั๋วเก่า ได้ก้าว่าหื้อคนอื่น ยิ่งเป๋นผู้นำเนี่ย บ่ควรทำสิ่งตี้กล่าวมาแล้ว กำบ่าเก่าแถมกำนึ่ง อย่าไปนั่งถ้าก๋าน อย่าไปหื้อเปิ้นวานใจ๊ อย่าไปนอนถ้าไข้ อย่าอยู่บ่ดายคอยกระโจกจะต๋า ข้อนี้มันแป๋ในตั๋วละ หลายคนปี้น้องต้านผู้ฟังบ่ยอมเยียะก๋านทำงานหยัง รอก้าวันหวยออก คันมีสตางค์ก็เอาไปแตงหวยหมด จากวันตี้ 1 ก็รอวันตี้ 16 จากวันตี้ 16 ก็รอวันตี้ 1 เนี่ย จับใส่ซ้ำคนนี่บ่ใค่ไปเยียะก๋านทำงานตี้ไหน จะว่าขี้คร้านก็บ่ใจ้นะ มันก็หมั่นอยู่ แต่มันหมั่นบ่ใจ้ตี้มันน่ะ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่าจะไปอยู่บ่ดาย เวลาจะเยียะอะหยังเนี่ย จะไปรอหื้อเปิ้นมาใจ๊มาวานมาขอ คนเฮาถ้าจี้บ่าจี้แฮงมันบ่ดี ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่จี้บ่าจี้แฮงน่ะ เยียะไปเต๊อะ อันใดตี้เฮาเยียะได้เยียะไป ไปตี้ไหนเปิ้นก็ชอบ เปิ้นก็ถามแบ่งปั๋นสิ่งของหื้อ เพราะเฮาเป๋นคนเยียะคนทำ จับใส่ซ้ำคนนี่ หันเปิ้นเยียะเปิ้นทำอะหยังก็จูนปากใส่เปิ้น ว่าหื้อเปิ้น นะ และตั๋วเองก็ทำบ่ได้ มันผ่อตั๋วเก่า ว่าหื้อเปิ้นติ๊กๆ ทั้งๆ ตี้ตั๋วเองเนี่ยทำบ่ได้ ไปว่าหื้อเปิ้น คนประเภทเนี้ยใจ๊บ่ได้ ใจ๊บ่ได้ นะ กำบ่าเก่าแถมกำนึ่ง ความสุขของคนเฮาในสมัยก่อนเนี่ย มันจะแตกต่างกับสมัยปัจจุบันเน่อ ปี้น้องต้านผู้ฟัง สมัยก่อนกับสมัยบ่าเดี่ยวนี้บ่เหมือนกั๋นนะ เพราะว่าคนสมัยก่อนนั้นเปิ้นเยียะก๋านทำงานต๋ามบ้าน บ่ล่ำออกไปไหน ในยุคปัจจุบัน สมัยปัจจุบันเนี่ย ต้องไปเยียะก๋านทำงานนอกบ้าน บางทีปอมืดปอค่ำบ่ได้ปิ๊ก แล้วก๋านงานในยุคปัจจุบันก็บ่เหมือนสมัยก่อน สมัยก่อนเปิ้นเยียะเมื่อเจ๊าเลิกเมื่อแลงเนาะ บ่าเดี่ยวนี้เข้ากั๋นเป๋นกะ บางคนก็ไปเข้าเตี้ยงคืน บางคนก็ไปเข้าเตี้ยงวันออกเตี้ยงคืนเนี่ย ทำงานตลอด 24 ชั่วโมง นะ ก๋านงานเนี่ยมันบ่อยู่ท่า ถ้าเฮาบ่ไปเยียะ หรือว่าเฮาไปเยียะก๋านทำงานแล้วทำบ่เต๋มตี้ ก็เดี๋ยวเปิ้นเอาออกหมดเนี่ย เวลาทำก็ต้องทำเต๋มตี้ แล้วเวลามันก็ผ่านไป ผ่านไป ปี้น้องต้านผู้ฟัง มันตึงบ่เหมือนกั๋นนะ เอามาอู้เถิงค่าวคติเตื๋อนใจ๋ เกิดแก่เจ็บต๋าย ใผบ่ได้ล่วงป๊น บ่ว่าหนุ่มเฒ่าหญิงจาย สุขและตุ๊กข์เกิดมาต๋ามสาย บ่ว่าหญิงจายเหมือนกั๋นทั่วหน้า พ่องมีข้าวของเงินทองเสื้อผ้า บ่จักคณาอ่านนับ พ่องก็ตุ๊กข์จ๋นเป๋นคนอาภัพ เขียมแผ่นผ้าเงินทอง เขาสร้างบาปไว้มากมายถมถอง ทรัพย์สินเงินทองบ่บังเกิดได้ เกิดมาเป๋นคนตุ๊กข์จ๋นเล่ร่อนฮ้อนไหม้ เอี่ยวขอตานไปเลี้ยงต๊อง เจิญสร้างผลบุญอุดหนุนเตื้อมป้อง บ่หื้อได้โศกต้องกังวล บุญนั้นแลน้องมันจักส่งผล หื้อจบบันดลเงินแสนหมื่นตื้อ ก็เพราะกุศลผลบุญนั้นเล่า มาต๋ามตอบเจ้าตี้ลูน เฮาสร้างมันไว้มันตึงบ่หายสูญ คงจะเพิ่มพูนจาตินี้จาติหน้า จักมีข้าวของเงินทองเสื้อผ้าของนานาสิ่งใจ๊ ดูต่างเก็บออมถนอมฝากไว้ กุศลผลบุญนี้ไซร้ ก็เหมือนเฮาได้ฝากสตางค์ไว้ในธนาคารเนาะ กิ๋นตึงบ่เสี้ยง กิ๋นตึงบ่เสี้ยงเนาะ ปี้น้องต้านผู้ฟัง ทำไปเต๊อะ มันตึงบ่เสียหลาย จักได้สบายในวันตังหน้า อันนี้ก็เป๋นสิ่งตี้นำมาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟังเนาะ มาเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้เยียะก๋านทำงาน ได้ฟังรายก๋านอื่นๆ มา ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่า นำเอาสะปะมาเล่ามาอู้สู่กั๋นฟัง บ้านกู้กับวัดพัฒนาก๋าน วัดเป๋นประธานขาดกั๋นบ่ได้ บ้านจักสวยงามอารามร่วมใก้ ขาดกั๋นก็บรรลัยแน่แล้ว วัดกับศรัทธา หากกากาดแก้ว บ่เป๋นกอบแก้วเนื้อใน เปรียบเหมือนไม้ข้นเนิ้ง หากเถิงวันต๋ายดับจิตวำวาย อบายแปดป้อ วัดดัดนิสัย วินัยบาทข้อ ศิลปะหนอพร่ำฮู้ ระเบียบวินัยเปรียบเหมือนไม้กระตู้ ล้อมอยู่ต้งน้อยล้อมนา ตุ๊กข์จ๋นยากไร้ ย่อมได้ศึกษา ประกอบสัมมาอาชีพถูกต้อง บ่หื้อหลุดไหลตกไปสู่ห้องกระทะเหล็กตองนรก วัดล้างสังคมอบรมยื่นยก ปกปักห่มด้วยความดี เป๋นเกินใก้ฟ้าเลิศล้าโลกี ธรรมะพระมุนี เป๋นตี้ก้างเกิ่ง อันนี้น่าจะเป๋นกำค่าวของหลวงป้อบุญปั๋น บุญญธรรมโม วัดพระนอนแม่โป่งเนาะ ตี้จ๋ำได้ ก็มาอ่านปะประเดี๋ยวเนี้ย ค่าวธรรมอันนึ่งเรื่องประวัติเรื่องกรรมเนี่ย เรื่องกรรม เปิ้นว่า ยกมือสาวันตากราบไหว้ คุณพระปฏิมาวันตาต้านไท้ ธรรมโวหารขอวานกราบเกล้า จักไขสำเนากล่าวจี๊ กรรมคนเฮานี้ ผ่อหันเดี๋ยวนี้ สับสนป่นปี้ตี้นัง กรรมของคนมนุษย์บ่สุดหวัง กรรมเก่าก็ยังจุ่งฟังแก่เฒ่า พระพุทธองค์ดำรงแรกเก๊า สร้างไว้หมู่เฮา บ่ป๊นกรรมภัย เวรมันตวยตันหนีบย้น มันสาวสืบเส้นตวยมา กรรมคนเฮานี้มีแน่นักหนา สุดแต่โฮงยาฮักษาบ่ได้ กั๋นกรรมมาเถิง ลอดเถิงมาใก้ หนีไปตังใดต้านไท้ เฒ่าแก่หนุ่ม กรรมทำดีเอาไว้ กรรมติดสืบไส้มาเติง ศาสนาซ้อยหนุ่มน้อยกึ๊ดเถิง อย่าเมาเลิ่นเริงเกิ่งค่อนแล้วเจ้า พ่องหลับลวดต๋ายมีหลายแบบเบ้า เปื้อกรรมมาเอาก่อนนั้น พ่องกิ๋นยาต๋ายมีหลายเหลือบจั้น เพราะกรรมก่อนอั้นตวยมา หนีตึงบ่ป๊น บันดลตวยหา วาสนาปาไป บ่ว่าหนุ่มเฒ่า เรื่องกรรมนี้หนอ วอนขอพระเจ้า บ่ว่าหญิงจายตังหลายหนอเจ้า พ่องฟ้าผ่าต๋ายหญิงจายแก่เฒ่า กรรมหลังตวยเอาลากปัด สุดแต่พระสงฆ์องค์เณรอยู่วัด ยังตัดลากอั้นบรรลัย หนีตึงบ่ป๊น คนเฮาสมัยจุ่งทำดีไปสืบไว้ไปหน้า ทุกคนมีกรรมนำมาปูป้า เมื่อกรรมจักปาหน่องไว้ ต๋ามพระพุทธาสอนมาข้อใจ๊ อยู่ร่วมกั๋นได้เป๋นกูล สร้างความดีไว้ บ่ได้หายสูญ มีบาปกับบุญ บ่สูญฝุ่นหญ้า ความต๋ายนี้หนอ บ่อยู่รอท่า จาติทำมาบ่เว้น กั๋นกรรมมาเถิง เติงตันหนีบเก๊น มันตวยต๋ามเส้นนำมา เผื่อเหลือกั๋นไว้ อย่าได้อิจฉา จะไปนินทาจ๋าขวัญเล่าต้าน มีก๋านมีงาน จ้วยวานจาวบ้าน จะไปเลือกงานนั่งจด จีวิตคนเฮาเอาเมาหมด หื้ออด จ้วยสร้างความดี ฮักจื้อเสียงไว้ หื้อมีศักดิ์ศรี ต๋ายแล้วยังมีคนดี คนตี้กราบไหว้ มีทรัพย์สิ่งของเงินทองบาดใต้ ต๋ายได้หยังไปน้อง ขอฝากความอาลัยไว้กับเปื้อนป้อง หื้อมันถูกต้องศีลธรรม ขอเว้นโลภะโมหะเป๋นกรรม หื้อเขาได้นำกำมาอวดอู้ ความดีของคนยากจ๋นจุผู้ จักเอ็นดูสืบไว้แต๊แลนายเหย อันนี้มันเป๋นของใผหมู่เน่อ ปี้น้องต้านผู้ฟัง เอามาอ่าน คือเปิ้นเขียน เขียนตั๋วหนังสือจั๊ดงามอะ แต่ว่าหางมันยาวไปหน้อย สระอานี่เหมือนวอแหวน มีหางโว้งไปตางปู๊น ไม้โทก็เหมือนไม้ตรี มอม้าก็เหมือนนอหนู นอหนูก็เหมือนมอม้า มีหัวเถิงสองเผิก อ่านยากหน้อย เออ ก็มาอ่านหื้อฟัง ก็เดี๋ยวขอพักสักแป๊บนึ่ง ปี้น้องต้านผู้ฟัง ได้ชั่วโมงป๋ายละ จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่งเน่อ ปี้น้องต้านผู้ฟัง ขอสุมาอภัยตวย ขอพักกำเดียว เจิญฟังครับ มีครบ หูเฮาก็ดี ต๋าเฮาก็ดี เออ จิตใจ๋เฮาก็มี เฮาใค่ไปไหนก็ได้ไป ยิ่งถ้าเฮามีอย่างทุกอย่างสมใจ๋เฮาเนี่ย เฮาก็จะต้องร่วมไม้ร่วมมือกั๋น ความสามัคคี จะทำหื้อสังคมชุมชนนั้นอยู่เย็นเป๋นสุขได้ เพราะความสามัคคีนั้นมีพลัง ปี้น้องต้านผู้ฟัง จิตใจ๋ของคนเฮาตังหลายถ้ารวมกั๋นเนี่ย เป๋นนึ่งเดียวได้ มันมีพลังอย่างมากมายมหาศาล มีความมหัศจรรย์ในตั๋ว ก็คือว่าจะเยียะหยังก็สำเร็จลุล่วง เพราะฉะนั้นกำนี้เฮาลืมบ่ได้ ถึงแม้ว่าในช่วงเนี้ยเฮาจะอยู่ในช่วงของโรคไวรัสโควิดตี้มันระบาดไปทั่วโลก แม้นกำต๋ำนานเปิ้นจะกล่าวขานไว้ว่า โอ้ ในสมัยปายหน้าเนี่ย มันจะมีโรคโรคนึ่งเน่อ เปิ้นฮ้องว่าห้าเนาะ คนสมัยก่อนเปิ้นฮ้องโรคห้า ห้านี่กิ๋น ถ้ามันลงกิ๋นไก่นี่นะ ปี้น้องต้านผู้ฟัง ไก่จะหมดเป๋นเล้าเป๋นเล้าเนาะ ไก่เฮามีเป๋น 20 30 ตั๋วก็จ้าง แต่ไก่เมืองนี่นะ พูดเถิงสมัยก่อน ถ้าว่าไก่บ้านนั้นต๋ายนะ ปี้น้องต้านผู้ฟัง เปิ้นเอาไปฝังแล้วเปิ้นบ่กิ๋น เปิ้นเอาไปฝัง เอาไปเผา เอาไปหยังก็ว่ากั๋นไป ถ้าห้าลงกิ๋นไก่ มันจะหมดเป๋นบ้านเป๋นบ้านเลย ปี้น้องต้านผู้ฟัง แล้วเปิ้นแก้ได้อย่างใดสมัยนั้นอะ เปิ้นเอาข้าวพระเจ้าเนี่ยมาคั่ว ลองถามอี่ป้ออี่แม่ป้อน้อยป้อหนานเน่อ เปิ้นไปเอาข้าวพระเจ้า ข้าวตี้เปิ้นโยง ข้าว 49 ก้อนนั่นนะ โอ้ ลู่กั๋น เอามาคั่วแล้วไปอ่อยหื้อไก่กิ๋น ปี้น้องต้านผู้ฟัง พ่องบ่ปออ่อยก็เอาคั่วเอาจ๋นไหม้ เอาไปใส่ในน้ำ ผสมน้ำ หื้อไก่จี๊กิ๋นน้ำ เปิ้นว่าแป๊ขืดว่ะ แป๊ขืด อย่างบ่าเดี่ยวเนี่ยโรคไวรัสโควิดลงทั่วบ้านทั่วเมืองเนี่ย เออ เพราะฉะนั้นเฮาจะต้องฮักษาสุขภาพตั๋วเก่า โดยใจ๊สติปัญญาตั๋วเก่าเนี่ย ปี้น้องต้านผู้ฟัง อัตตาหิอัตตโน ตนแลเป๋นตี้พึ่งของตนเนาะ เพราะฉะนั้นจะต้องดูแลฮักษาตั๋วใผตั๋วมัน ตี้เปิ้นสั่ง ตี้เปิ้นบอก ตี้เปิ้นกำหนดกฎเกณฑ์เพื่อสุขภาพของเฮา เพราะมันบ่ใจ้มีก้าตั๋วเฮา ปี้น้องต้านผู้ฟัง เฮามีลูกมีหลาน มีครอบครัว เฮามีปี้มีน้อง เฮามีเปื้อนมีฝูง เฮามีคนตี้อยู่ร่วมกั๋นในสังคมชุมชน ถ้าเปิ้นบอกหยังเฮาบ่ฟังเนี่ย เกิดเฮาเป๋นมาเนี่ย มันก็เอาไปติดไปแพร่ไปขยายทั่วหมดเลย จะทำหื้อได้ฮับความเดือดร้อนทั่วหน้ากั๋น เพราะฉะนั้นกิจกรรมในตางพระพุทธศาสนา บ่ว่าจะเป๋นเดือนจี๋ปี๋ใหม่ หรือฮ้องกั๋นว่าสงกรานต์เนาะ เป๋นกำใหม่ๆ สมัยแต่ก่อนเปิ้นจะฮ้องว่าปี๋ใหม่ ปี๋ใหม่เมืองของจาวล้านนาเฮา ในช่วงวิกฤตเนี่ย ช่วงตี้มีโรคไวรัสโควิดเข้ามาเนี่ย ก็ต้องหยุดแล้วก็เลื่อนไป หยุดแล้วก็เลื่อนไป หรือว่าหยุดเลย งดไปเหียปี๋นึงเนี่ย เพื่อหยัง เพื่อความอยู่รอดของคนในสังคมเฮา เพราะว่ามันจะมีก้าเฮา เพราะฉะนั้นในช่วงตี้คณะสงฆ์เปิ้นมีก๋านประกาศว่าหื้อตังวัดก็ดี หื้อป้อออกแม่ออกศรัทธาก็ดี งดกิจกรรมในตางพุทธศาสนาในช่วงเทศกาลปี๋ใหม่เมืองหรือว่าสงกรานต์เนาะ เฮาก็งด บ่หันยาก ปี้น้องต้านผู้ฟัง แต่ว่าเฮาก็บ่ละ หื้อทยอยกั๋นไป บางคนก็กึ๊ดว่า เอ๊ะ ทุกปี๋อะ ถ้าว่าเถิงปี๋ใหม่ อี่ป้ออี่แม่ปู่ย่าต๋ายายจะมาท้าเอาขันข้าวเนาะ เออ เฮา ฮาก็ทยอยไปตาน ปี้น้องต้านผู้ฟัง ตานแล้วเข้าใจ๋ปิ๊ก ทุกวัดอะ เปิ้นจะมีอะหยังเปิ้นฮ้องเจลล้างมือเนาะ วางไว้ตี้หน้ากุฏิก็ดี หน้าวิหารก็ดี ไปเถิงต้านก็ล้างมือ ปอตานอายุ วัณโณ สุขัง พลัง ตรวจน้ำเสร็จแล้วก็ฟั่งปิ๊ก บ่ต้องไปกั๋นเป๋นหมู่เป๋นจุม ทยอยกั๋นไปเป๋นกำคนกำคนเนาะ ก็สามารถตี้ทำได้ อันใดตี้มันบ่ดีก็จ้วยกั๋นไปกั๋นแป๋ง จ้วยกั๋นซ่อมบำรุง หื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ปี้น้องต้านผู้ฟัง ถ้าคนตี้มีบุญ บ่มีความเสียสละตั๋วเก่า แต่ว่าเนี่ยมันอยู่บ่ใจ้ได้นะ วัดเนี่ย เฮาหันเปิ้นนุ่งผ้าเหลืองอยู่วัดเนี่ย บ่ให้บ่ดีบ่ใจ้อยู่ได้นะ ปี้น้องต้านผู้ฟัง ถ้าคนมีบุญแต๊ๆ เนี่ย เฮาอู้เถิงอย่างตั๋วคนอู้อย่างป้อหลวงเนี่ย ป้อหลวงก็เป๋นหนานนะ เป๋นเณร เป๋นตุ๊ ก็ยังสึก ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะว่าบุญเฮาหมด คนบ่มีบุญบ่ใจ้ไปอยู่ได้ อยู่ยากเหมือนกั๋น อย่างใดก็ต๋าม ปี้น้องต้านผู้ฟัง วัดคือแหล่งศึกษาของปี้น้องศรัทธาประชาชน ควรตี้เฮาทุกคนต้องร่วมกั๋นมานัด ร่วมกั๋นพัฒนา วัดจะดีเพราะบ้านหนุนทำบุญจ้วย บ้านจะสวยเพราะวัดเสริมเพิ่มราศี วัดก้าวถูก บ้านก้าวต๋าม งามชีวี บ้านจึงดี วัดจึงเด่น เป๋นมงคล อันเนี้ยเอามาฝากปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นจาวพุทธ ในดินแดนเขตล้านนา หรือว่าตึงประเทศไทยของเฮาเนี่ย มีพระสยามเทวาธิราชปกป้องคุ้มครองฮักษา หื้อปี้น้องประชาชนได้อยู่เย็นเป๋นสุข แล้วเฮาตังหลาย ปี้น้องต้านผู้ฟังเป๋นจาวพุทธ มีพระพุทธ พระธรรม พระสงฆ์ ตี้เฮาฮ้องกั๋นว่ารัตนตรัย มีพระแก้วเจ้าตังสามประก๋าน เป๋นร่มโพธิ์ร่มไทร ปกป้องคุ้มครองฮักษา หื้อปี้น้องศรัทธาตายกตายิกา ได้อยู่เย็นเป๋นสุข สุขตึงก๋าย สุขตึงใจ๋ นอกจากนี้ ปี้น้องล้านนาจาวเหนือเฮา ต๋อนล่างมาเถิงต๋อนบนนี่ เฮามีความเคารพนับถือธรณีเจ้าตี้ ตี้ตังหลายมักจะกล่าวเถิงต๊าวจตุโลกบาลตังสี่ ก็คือต๊าวตังสี่ ทุกปี๋ใหม่ปี้น้องต้านผู้ฟัง ก็จะมีก๋านถวายเครื่องบรรณาก๋าร ก็คือปู๋จาต๊าวตังสี่ มีก๋านกล่าวโอกาสเถิงมหาราชตังสี่องค์ ตี้ฮักษาปกครองยังโลกมนุษย์ของเฮา เปิ้นจะทำหน้าตี้ดูแลความอยู่เย็นเป๋นสุข ความเรียบร้อยในโลกมนุษย์และเตวโลก เมื่อเฮาถวายโอกาสยื่นโยงไหว้เถิงเปิ้น นำเครื่องบรรณาก๋ารต๋ามตี้เฮาเกยเยียะเกยทำ สืบต๋ามกั๋นมาก็คือมีก๋านปู๋จาต๊าวตังสี่ในวันปากปี๋ เปื้อเปิ้นจะได้มาคุ้มครองฮักษาต๋นตั๋วแห่งเฮา ป้อแม่ญาติกาปี้น้อง ปู่ย่าต๋ายาย ผู้เฒ่าผู้แก่ ก๋านอัญเจิญต๊าวจตุโลกบาล หรือ ต๊าวตังสี่ ซึ่งเป๋นขนบธรรมเนียมของจาวเหนือ เวลาจะมีก๋านมีงานทำบุญต่างๆ เดือนจีปี๋ใหม่ งานใหญ่งานน้อย บ่ว่าจะทำบุญบ้านใหม่ แต่งงาน เปิดอาคารร้านก๊า สะปะสะเปด ก็จะมีก๋านอัญเจิญต๊าวจตุโลกบาล เปื้อหื้อต้านมาจ้วยดูแล ปกป้องคุ้มครองงาน ตลอดเถิงหื้อโจค หื้อความเป๋นสิริมงคล เพราะต๊าวจตุโลกบาลต้านจะได้มาจ้วยฮักษาดูแลหื้อปี้น้องตี้มีความปรารถนาได้สำเร็จต๋ามความประสงค์ บ่หื้อมีปัญหาและอุปสรรคใดๆ เกิดขึ้น หื้ออยู่สุขสวัสดีเป๋นสิริมงคลตลอดไป เนี่ย ต๊าวตังสี่เนี่ย ทุกปี๋ใหม่อะ โดยเฉพาะในวันปากปี๋เนี่ย ปี้น้องต้านผู้ฟัง แต่ว่าส่งเคราะห์บ้านปี๋นี้นี่เปิ้นหื้อของงดไปก่อน เพราะว่าโรคโควิดเนี่ยมันชอบ ถ้าใผไปอยู่ตวยกั๋นหลายๆ คนเนี่ยมันชอบ เปิ้นบ่หื้ออยู่ตวยกั๋นเกินห้าคน เพราะนั้นก๋านจะร่วมรวมคนเปื้อทำกิจกรรม เริ่มจากก๋านมาประชุมพบปะหารือ รวมไปเถิงก๋านบำเพ็ญกุศลอะหยังต่างๆ เนี่ย ถ้ามีคนหลายเปิ้นขอหื้องด บ่ใจ้ว่าเปิ้นห้ามนะ ปี้น้องต้านผู้ฟัง เปิ้นขอหื้องด ทั้งนี้เพื่อฮักษาสุขภาพของตั๋วหมู่เฮาตังหลายเนี่ย เพราะฉะนั้นก๋านส่งเคราะห์บ้านต๋ามประเพณีตี้เฮาปฏิบัติในวันปากปี๋คงจะงดปี๋นี้ บ่มีเตื้อ งดไปก่อน หรือว่าปี๋นี้ยั้งเหียก่อน ว่าเต๊อะ เพราะอย่างเงี้ย อย่างตี้เฮาฮู้เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่เจื้อบ่ฟัง เกิดมีอันเป๋นไป ไอ้ไวรัสโควิดนี่มันจะฮักษาได้ และต๊าวตังสี่เนี่ยคงจะมีอยู่เป๋นบางตี้บางแห่ง เพราะเนื่องจากว่ามันใจ๊คนบ่นัก มีจาวบ้านเหียคน ป้ออาจ๋ารย์เหียคน ก็หื้อใส่หน้ากาก เวลาไปไหนมาไหนต้องใส่หน้ากาก เจลล้างมือนี่หื้อพกติดกระเป๋าหั้น ป้อหลวงนี่พกติดตวยเนาะ ออกบ้านก็ล้าง เข้าบ้านก็ล้าง มันบ่ยาก ปี้น้องต้านผู้ฟัง ความเจื้อ ความเจื้อ ความศรัทธานี่เป๋นพื้นฐานของคนเหนือเฮา โดยเฉพาะจาวพุทธเฮาเนี่ย และก็มีก๋านพัฒนาความเจื้อไปสู่สังคมในระดับต่างๆ ตี้คนผู้นั้นมีส่วนเข้ามาเกี่ยวข้องนะ โดยเฉพาะเรื่องผีสางงาฮัก ปู่ย่า ผีหอผีเฮือนเนี่ย ตี้ปกป้องฮักษาบ้านเรือน ซึ่งมีหลากหลายอาฮัก ผีปู่ย่า ผีบ้านผีเรือน ผีปู่ย่า หรือผีเฮือน เป๋นผีบรรพบุรุษ ซึ่งมีความเจื้อถือกั๋นว่า มีความสำคัญต่อวิถีชีวิตของคนเฮาตังหลายเป๋นอย่างมาก จึงมีก๋านยึดถือปฏิบัติ สืบฮีตสานฮอย สืบต๋ามกั๋นมาอย่างเคร่งครัด ถ้าใผผู้ใดปล่อยปละละเลยหรือละเมิด ก็มักจักเกิดปรากฏหื้อพบปะกับเหตุก๋ารณ์ต่างๆ ในตางบ่ดีนะ อันนี้ก็นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง สิ่งตังหลายตี้เฮา บางทีเฮาบ่เจื้ออะ ปี้น้องต้านผู้ฟัง มันลบหลู่บ่ได้ ลบหลู่บ่ได้ ปี้น้องต้านผู้ฟัง มันเป๋นเส้นผมบังภูเขา นะ อันนี้ก็มาเล่า เอามาอู้ฟัง เปื้อเป๋นข้อคิด มาว่ากั๋นเถิงกำบ่าเก่าเนาะ อย่างมีกำกำนึ่งตี้เปิ้นว่า กึ๊ดผ่อ มันมีแต๊ ปี้น้องต้านผู้ฟัง อย่างว่าองค์พระปฏิมาจะเป๋นเพียงกากปูนเนี่ย เพราะพระพุทธศาสนาของเฮาเนี่ยมันบ่ใจ้มีลิขสิทธิ์โล ปี้น้องต้านผู้ฟัง อย่างเฮาจะสร้างพระพุทธรูป เฮาจะหล่อพุทธรูป เฮาจะปั้นพระพุทธรูปเนี่ย ครูบาอาจ๋ารย์เปิ้นบอก เออ ต๋ามจิตศรัทธาเปิ้นเต๊อะ เปิ้นมีศรัทธาก็หื้อเปิ้นแป๋งเนี่ย มีบางคนก็เป๋น มีคนมาอู้ฟัง โอ้ หมอนี่มันหยังมาศรัทธาแต๊ศรัทธาว่า ป้อหลวง มันไปปะต้นไม้ใหญ่ตี้ไหน มันก็ไปปั้นพระไว้หั้นน่ะโล ปั้นแล้วก็เปิ้นละไว้หั้นน่ะวะ ตากแดดตากฝนอยู่หั้นน่ะ เนี่ย ตี้ว่าองค์พระปฏิมาจะเป๋นเพียงกากปูน เพราะว่าคนเฮามีความเจื้อ มีความเคารพนับถือ บ่แต๊ มันปั้นแต๊เนาะ สร้างพระเจ้าแต๊ๆ เนาะ เอาไปไว้หั้นไว้นี่จ๋นเปิ้นรำคาญเนาะ เวลาเปิ้นว่ามันก็มีศรัทธาเนาะ มันมีใจ๋จะทำอย่างนั้นน่ะ เฮาไปว่าก็ไปขัดเจตนาของมันน่ะ อันเนี้ยกำเก่าเปิ้นว่า หำน้อยไม่เป๋นเพียงกากปูนนั้น เพราะว่าเฮามีลิขสิทธิ์ บ่มีก๋านขออนุญาตปั้นพระเจ้า มีหลายคนตี้หันว่า เอ๊ะ เปิ้นชอบอย่างนั้น แป๋งพระเจ้าไว้ติ๊กๆ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ลิงก์สัญญาณไปแถมสี่ห้าสถานี ปี้น้องต้านผู้ฟัง ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี FM 98.75 FM 106.25 และก็ FM 92.25 วัดหลวงป่าแดงมหาวิหาร ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านหลายๆ สถานีตี้ได้เอ่ยมาแล้ว ก็มาปบปะกั๋นได้ทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงจ๋นเถิงบ่าย 3 โมง ตางสถานีวิทยุแห่งนี้ก็จะได้นำเอาสาระสัปปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง เวลาใก้จะหมดละ ปี้น้องต้านผู้ฟัง ก็จะนำเอาคติเตื๋อนใจ๋มาฝากแถมหน้อยนึ่ง โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนโง่มักจะอวดเก่ง อวดฉลาด คนโง่เนี่ย คนตี้บ่ฮู้เนี่ย ปี้น้องต้านผู้ฟัง มักจะอวดเก่ง อวดฉลาด อวดว่าตั๋วเก่าเนี่ย เยียะได้ทำได้ อันใดตั๋วก็ฮู้หมด มักจะเอามาอวด ฮู้ไปเหียกู้อย่าง และก็กึ๊ดหาก้าเรื่องบ่ดีนะ คนตี้ฮู้บ่แต๊เนี่ย กึ๊ดหาก้าเรื่องบ่ดี เรื่องดีๆ ตี้มีประโยชน์นี่บ่ชอบทำ บ่ชอบกึ๊ด คนประเภทเนี้ย ครูบาอาจ๋ารย์บอกว่าบ่ดีคบเน่อ บ่ดีคบ ก๋านกระทำสิ่งใดๆ เพียงแต่เอาตั๋วรอดเต้านั้นน่ะ เอาตั๋วรอด ทำเปื้อแก้หน้าบ่ดาย คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง คบบ่ได้ คบบ่ได้ หื้อเว้น เว้น เพราะมันบ่มีสาระประโยชน์อะหยังสักอย่างกับใผสักคนนะ ก๋านมั่วสุมอยู่กับคนบ่ดีเนี่ย ครูบาอาจ๋ารย์เปิ้นบอกว่ามันจะปาเฮาไปในตางบ่ดีนะ วันนี้ก็อู้กั๋นตั๊กเตื้อเนาะ เวลามันจะหมดละ ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังกู้คนกู้ต้าน โจคดีมากั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ซึ่งเป็นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง สวัสดีครับท่านผู้ฟังที่เคารพครับ ท่านผู้ฟังกำลังรับฟังรายการศึกษาพระพุทธศาสนาตามพระไตรปิฎก